މިއީ އާއްމުކޮށް ހުރިހާ އުމުރުފުރަޔަކަށް ތައްޔާރުކޮށްފައިވާ ޕްރޮގްރާމެއް. ޝަޚްޞިއްޔަތު. ޝަޚްޞިއްޔަތު. އައްސަލާމު ޢަލައިކުމް. ޒުވާނުންނަށް ހާއްސަކޮށްގެން ދިވެހިރާއްޖޭގެ އަޑުން ކުރިއަށްގެންދާ ޝަޚްޞިއްޔަތު ސިލްސިލާގެ ޕްރޮގްރާމްތައް ޝައުގުވެރިކަމާއެކު އަޑުއައްސަވާ އެންމެހާ އެހުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. މި ސިލްސިލާއަށް އެހުންތެރިންގެ ފަރާތުން ލިބެމުން އަންނަ ތަރުހީބު ފާހަގަކޮށް އެހުންތެރިންނަށް ޝުކުރު ދަންނަވަން. ޝަޚްޞިއްޔަތު ސިލްސިލާއަކީ ގަދަ ހިތްވަރާއެކު ބުރަ މަސައްކަތްކޮށްގެން ކާމިޔާބާ ހަމައަށް ވާސިލުވެވޭނެކަން ސާބިތުކޮށްދީފައިވާ ގައުމީ ފެންވަރުގަޔާ ދުނިޔޭގެ ފެންވަރުގަ ފާހަގަކޮށްލެވޭ ލީޑަރުންގެ ހަޔާތުން އިބްރަތް ލިބިގަނެވޭ ފަދަ މައުލޫމާތުތަކާއެކު ކުރިއަށް ގެންދާ ސިލްސިލާއެއް. ކޮންމެ ހަފްތާއެއްގެ ޕްރޮގްރާމް ވެސް މި ހާއްސަކުރަނީ އެފަދަ ކޮންމެސް އެއްބޭފުޅަކަށް. މި ހަފްތާގެ ޕްރޮގްރާމް މި ހާއްސަކޮށްލަނީ ކަޅާ ދޮނުގެ ތަފާތު ނައްތާލުމަށް މަސައްކަތްކުރި ހިތްވަރުގަދަ ޒުވާނާ ގޮތުގަ މުޅި ދުނިޔޭގެ މަގްބޫލުކަމާ މަޝްހޫރުކަން ހޯއްދެވި މާޓިން ލޫތާ ކިންގް ޖޫނިއާއަށް. ޝަޚްޞިއްޔަތު. I have a dream that one day this nation will rise up and live out the true meaning of its creed. We hold these truths to be self-evident that all men are created equal. I have a dream that my four little children will one day live in a nation where they will not be judged by the color of their skin, but by the content of their character. I have a dream today. އަހަރެން ދެކޭ ހުވަފެނެއް އެބައޮތޭ. އެއީ މާޓިން ލޫތާ ކިންގް ޖޫނިއާ އޭނާގެ ތަޤްރީރެއްގަ ވިދާޅުވި ވާހަކަފުޅެއް. އޭނާ އެ ވިދާޅުވާ ހުވަފެންފުޅަކީ ކޮބައިކަން، ކުރު މުއްދަތެއްގަ ދިރިދުނިޔޭގަ ހުންނެވި މާޓިން ލޫތާ ކިންގް ދުނިޔެއަށް ސާބިތުކޮށްދެއްވީ އެބްރަހަމް ލިންކަންގެ ހަނދާނީ ބިނާގެ ކައިރީގަ ހުންނަވައިގެން ދެއްވި ތަޤްރީރެއްގަ. އަދި އޭނާގެ އެ ހުވަފެންފުޅު ސީދާވެސްވި. I have a dream that one day we will see a world that's filled with hope, peace and harmony, a place where all are free and have equality. That is the way it ought to be. Let freedom ring, let freedom ring, from the hilltops and the mountains. Let freedom ring. Martin Luther King said, "Let freedom ring. Free at last, we're free at last. Let's all join hands and sing." އެއްދުވަހެއްގެ ހެނދުނުގެ ވަގުތެއް. އާދައިގެ މަތިން ކިންގާ އެއްއުމުރެއްގެ އެކުވެރި ކުއްޖެއްގެ ގެޔަށް އެދުވަހުވެސް ކުޅެން ދިޔަ. އޭރު ކިންގްގެ އުމުރުން އެންމެ 6 އަހަރު. ކުޅިވަރުގެ ކަންތަކުގަ އުޅެނިކޮށް، އެކުވެރިޔާގެ މަންމަ ނުކުމެފާ ބުނި. ދެން ކަލޭމެން ދެކުދިން އެކުގަ ކުޅެން ހުރެގެން ނުވާނެ. މިއާ ގަދަ އަމުރާ ގުޅިގެން މާޓިން ލޫތާ ކިންގަށް ލިބުނު ސިހުމުގެ ތެރޭގަ ބުނާނެ އެއްޗެއްވެސް ނޭނގިފާ ހުއްޓާ، އެ ވީގޮތްވެސް އެނގިއްޖެ. ކިންގަކީ ކަޅު ނަސްލުގެ ކުއްޖެއް. އެކުވެރިޔާއަކީ ދޮން ނަސްލުގެ ކުއްޖެއް. ވުމާއެކު ދޮނާ ކަޅުގެ ތަފާތު ކުރުމުގެ ތެރެއިން އެ ޙައްޤު މާޓިން ލޫތާ ކިންގަށްވެސް ނިގުޅިގެން ދިޔައީ. އެދުވަހު ކިންގް ވަރަށް ދެރަވި. އޭނާގެ މަންމަ ގާތަށް ގޮސް އެކަމާ ރޮއެވެސް ހެދި. ދޮނާ ކަޅުގެ ތަފާތު ކުރަނީ ކީއްވެގެންތޯ ސުވާލުކޮށް ހެދި. އެދުވަހު އެ ވާހަކަ މަންމަ ކިޔައިދިން. ދޮންމީހުންގެ އަޅުންގެ ގޮތުގަ ކަޅުމީހުން އެމެރިކާއަށް ގެންދެވުނު ގޮތުގެ ވާހަކަ އޮޅުން ފިލުވައިދިން. އަދި އެމީހުން އުޅެންޖެހުނު ނިކަމެތި ގޮތުގެ ވާހަކަތައް ކިޔައިދިން. އެދުވަހަށް ފަހު ކިންގްގެ އެ އުފާވެރި އެކުވެރި މާހައުލު ގެއްލި، ގޭތެރޭގަ އާއިލާގެ މެމްބަރުންނާއެކު ކުޅެމުން ގެންދިޔަ. އުމުރުގެ ދުވަސްތައް ގުނެމުން ދިޔައިރުވެސް މާޓިން ލޫތަރ ކިންގްގެ އެ ސުވާލަކަށް ޖަވާބެއް ނުލިބުނު. ދޮނާ ކަޅުގެ ތަފާތެއް އޮންނަންވީ ކީއްވެގެން ހެއްޔޭ؟ މަދްރަސާގަ ކިޔަވަން އުޅުނު ދުވަސްވަރުވެސް ހަމަ މިކަހަލަ ކަމަކާ ދިމާވި. އެ ދުވަހަކީ މަދްރަސާގަ އޮތް ވާހަކަ ދެއްކުމުގެ މުބާރާތަކުން އެއްވަނަ ލިބިގެން މާޓިން ލޫތަރ ކިންގާ އޭނާގެ މުދައްރިސް ބަހުގަ ދަތުރުކުރި ދުވަހެއް. އެ ދުވަހު ބަސް އޮތީ ފުރިފަ. އިށީންނާނެ ޖާގަ ނެތިގެން ބައެއް މީހުން ކޮޅަށްވެސް ތިބި. ކުއްލިއަކަށް ޑްރައިވަރު އައިސް ކިންގު ގާތުގަ ބުނި، ކަލޭ ތިޔަތަނުން ތެދުވެފަ ދޮން މީހުންނަށް ގޮނޑި ދޭށޭ. އެ ދުވަހު އޭނާ ޖެހިލުމެއްވެސް ނެތި ބުނީ ނުތެދުވާނޭ ކަމަށް. ނަމަވެސް މުދައްރިސްގެ އެދުމަކަށް އޭނާއަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ކިންގް ގޮނޑީން ތެދުވެ ދޮން މީހުންނަށް ގޮނޑި ދިން. އެކަމަކު ކުޑަކުޑަ ކިންގްގެ ހިތުގަ އަބަދުވެސް އުފެދޭ ސުވާލަކީ، އެމީހުންނާ އަހަރުމެންނާ ހުރި ތަފާތަކީ ކޮބާ ހެއްޔޭ؟ މިއީވެސް ހަމަ އިންސާނުންނޭ. There was a man who had a dream. His name was Martin Luther King. Martin Luther King. Martin Luther King. Martin Luther King. His name was Martin Luther King. Dr. King, he had a dream of peace and harmony. P-E-A-C-E, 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 of peace and harmony. މާޓިން ލޫތަރ ކިންގް ތަޢުލީމް ޙާޞިލް ކުރަމުން ގެންދިޔައިރު، ޤައުމުތަކުގެ ލީޑަރުންގެ ޝަޚްޞިއްޔަތާ ބެހޭގޮތުން ދައްކާ ވާހަކަތަކާ ލިޔެފައިވާ ލިޔުންތައްވެސް އޭނާ ވަނީ ބަލާ އަޑުވެސް އަހާފަ. އެއްފަހަރަކު އޭނާ ކިޔަމުން ގެންދިޔަ ލިޔުމަކުން ފެނުނީ މަހާތްމާ ގާންދީއާ ބެހޭގޮތުން ލިޔެފައިވާ ލިޔުމެއް. އޭގަ އޮތް، މަހާތްމާ ގާންދީއަކީ އެންމެން ދެކެވެސް ވަރަށް ލޯބިފުޅުވާ ބޭފުޅެކޭ. ދުވަހަކުވެސް މީހަކަށް އިހާނެތި ކަމެއް އަދި ދެރަވާނެ ކަމެއްވެސް ނުކުރައްވައޭ. އެކަމަކު އޭނާ ބޭނުންފުޅުވާ ގޮތަށް ކަންކަން ބަދަލު ކުރެއްވިއޭ. ގާންދީ ވިދާޅުވާ ވާހަކަފުޅެއްވެސް އޮވޭ. ކަލޭގެ ދުޝްމަނުން ދެކެ ލޯބިވާށޭ. މި ލިޔުން ހިމެނުނީ މާޓިން ލޫތަރ ކިންގް ވަޑައިގަންނަވަން ކޮށާދިން މަގެއްކަމުގަ. އެކަމަކު ދުޝްމަނުން ދެކެ ލޯބިވެވޭނެތޯ މިއީ ސުވާލަކަށްވި. އެކަމަކު ގާންދީގެ ޙަޔާތްޕުޅުގަ އެވަނީ އެކަން ކުރައްވާފަ. ދުޝްމަނުން ދެކެ ގާންދީ ލޯބިފުޅުވި. އެ މީހަކަށް އިހާނެތިކޮށް ކަމެއް ނުކުރައްވާ. އެކަމަކުވެސް އޭނާ ބަދަލު ކުރައްވަން ބޭނުންފުޅުވި ކަންކަން ބަދަލު ކުރެއްވި. އެހެންކަމުން މާޓިން ލޫތަރގެ ވިސްނުންފުޅު ގެންގުޅުއްވަން ފެއްޓެވީވެސް އެގޮތަށް. ލޯބިން ކަންކަން ބަދަލު ކުރެވޭނެ. That is a little tree planted on a little hill, and on that tree hangs the most influential character that ever came in this world. Never feel that that tree is a meaningless drama that took place on the stages of history. Oh no, it is a telescope through which we look out into the long distance of eternity. See the love of God breaking forth into time. It is an eternal reminder to a power-drunk generation that love is on the way. It is an eternal reminder to a generation depending on nuclear and atomic energy, a generation depending on physical violence, that love is the only creative, redemptive, transforming power in the universe. So this morning, as I look into your eyes and into the eyes of all my brothers in Alabama and all over America and over the world, I say to you, I love you. I would rather die than hate you. And I am foolish enough to believe that through the power of this love somewhere, men of the most recalcitrant bent will be transformed. And then we will be in God's kingdom. We will be able to matriculate into the university of eternal life because we had the power to love our enemies, to bless those persons that cursed us, to even desire to be good to those persons who hated us, and we even prayed for those persons who despitefully used us. Oh God, help us in our lives and in all of our attitudes to work out this controlling force of love and this controlling power that can solve every problem that we confront in all areas. Let us join together in a great fellowship of love and bow down at the feet of Jesus. Give us this strong determination. In the name and spirit of this Christ we pray. Amen. ކިޔެވުމުގެ ދައުރު ނިންމަވާލެއްވުމަށްފަހު، މާޓިން ލޫތަރ ކިންގް ވެދެވަޑައިގަތީ ޑެކްސްޓަރ އެވެނިއު ބަޕްޓިސްޓް ޗާޗްގެ މިނިސްޓަރަކަށް. އޭނާ އަބަދުވެސް ބޭނުންފުޅުވީ ކަޅު ނަސްލުގެ މީހުން އުޅޭ ނިކަމެތި ހާލުގެ ސަބަބުން އެމީހުންނަށް އެހީތެރިވެވަޑައިގެން ދެއްވަން. 1955 ވަނަ އަހަރުގެ ތެރޭގަ އަލަބާމާގެ ސިޓީ ބަސް ޑްރައިވަރަކު އެ ބަހުން ދަތުރުކުރި ކަޅު ނަސްލުގެ މީހުންނާމެދުވެސް އަމަލުކުރީ ހަމަ މާޓިން ލޫތަރ ކިންގާމެދުވެސް އަމަލުކުރި ގޮތަށް. އެ ދުވަހު ގޮނޑިން ތެދުވަން އިއުތިރާޒްކުރި މިސިޒް ރޯޒާ އެ މައްސަލައިގަ ޖަލަށްވެސް ލި. މި މައްސަލަޔާ ގުޅިގެން މޮންޓްގޯމަރީގެ ކަޅު މީހުން ބަހުގަ ދަތުރުކުރުން ހުއްޓާލާ ހަޅުތާލު ކުރި. މި މީހުން އަހަރެއްހާ ދުވަސް ވަންދެން މިކަން ދެމެހެއްޓި. ކަޅު ނަސްލުގެ މީހުންނާމެދު އަމަލުކުރާ ގޮތުން ހިތްޕުޅު ހަމަޖެހިވަޑައިނުގަންނަވައިގެން މާޓިން ލޫތަރ ކިންގް ވަރަށް ގިނަ ތަންތާނގަ ތަޤުރީރުތައްވެސް ކުރައްވާ ހެއްދެވި. މިކަމާ ގުޅިގެން އޭނާގެ ގެޔަށް ހަމަލާވެސް ދިން. ނަމަވެސް ގެއްލުމެއްނުވެ ސަލާމަތްވެވަޑައިގަތް. މަތީން ބޮން އެޅިޔަސް، މަގުމަތިން ހަމަލާ ދިނަސް، ފަރުވާލެއް ނެތްކަމުގަ ބައްލަވައިގެން ކުރައްވަމުން ގެންދެވި މަސައްކަތްޕުޅުގެ ނަތީޖާއެއްގެ ގޮތުން، އެންމެ ފަހުން އެމެރިކާގެ ސުޕްރީމް ކޯޓުން ކަނޑައެޅީ، ދޮންމީހުންނާ ކަޅުމީހުން ތަފާތުކުރުމުގެ އެ ޤާނޫނަކީ ޞައްޙަ ޤާނޫނެއް ނޫންކަމަށާ، ކަޅުމީހުންނަށާ ދޮންމީހުންނަށް އެކުގަ އެއް ބަހެއްގަ ދަތުރުކުރެވެން ވާނެ ކަމަށް. And I come here tonight and plead with you. Believe in yourself and believe that you're somebody. And as I said to a group last night, nobody else can do this for us. No document can do this for us. No Lincolnian Emancipation Proclamation can do this for us. No Kennisonian or Johnsonian Civil Rights Bill can do this for us. If the Negro is to be free, he must move down into the inner resources of his own soul and sign with the pen and ink of self-assertive manhood his own Emancipation Proclamation. 1957 ވަނަ އަހަރުގެ ތެރޭގަ ކަޅު ނަސްލުގެ މިނިސްޓަރުން ބައިވެރިވެގެން ގްރޫޕެއް އުފެއްދި. އެއީ ސައުތް ކްރިސްޓިއަން ލީޑަރޝިޕް ކޮންފަރެންސް. މި ކޮންފަރެންސްގެ ރައީސަކީ މާޓިން ލޫތަރ ކިންގް. އެހެންކަމުން 1959 ވަނަ އަހަރުގެ ތެރޭގަ އެޓްލާންޓާއަށް ވަޑައިގެން ޑެޑީ ކިންގް ޗާޗްގަވެސް މަސައްކަތްޕުޅު ކުރެއްވި. އޭރުގެ ކަންތައްތައް ހުރިގޮތުން ކަޅުމީހުންނާ ދޮންމީހުންނަށް އެއްތަނެއްގަ ތިބެގެން ކެއުމުގެ ފުރުސަތެއްވެސް ނޯވޭ. މިކަހަލަ މައްސަލައެއްގަ އޭނާޔަށް ޖަލަށް ވެދެވަޑައިގަންނަވަންވެސް ޖެހިވަޑައިގަތް. އެއީ 1960 ވަނަ އަހަރުގެ ތެރޭގަ. އެދުވަހުވެސް މާޓިން ލޫތަރ ކިންގް އޭނާގެ އެކުވެރީންނަށް ދެއްވި ނަސޭހަތަކީ، ކަލޭމެން ދުޝްމަނުންދެކެ ލޯބިން މުޢާމަލާތު ކުރާށޭ. އޭރު ބާމިންހަމްގެ ޤާނޫނު ބުނާގޮތުން ކަޅުމީހުންނާ ދޮންމީހުން އެއް ރެސްޓޯރެންޓެއް، އެއް ފާޚާނާއެއް ފަދަ ތަންތަންވެސް ބޭނުމެއް ނުކުރެވޭނެ. މިކަމާ ދެކޮޅު ހެދުމުގެ ގޮތުން 1963 ވަނަ އަހަރުގެ ތެރޭގަ މާޓިން ލޫތަރ ކިންގްމެންގެ ޖަމާޢަތުގެ ފަރާތުން ސުލްޙަވެރި މުޒާހަރާއެއް ވެސް ބޭއްވި. މިކަން އިންތިޒާމް ކުރުމުގަ އެންމެ އިސް އެހީތެރިޔަކީ ވެސް ކިންގް. މިކަމާ ގުޅިގެން މާޓިން ލޫތަރ ކިންގް ޖަލަށް ލެވުނު. އަދި ކުޑަކުދީންތައް ވެސް ޖަލަށްލާތަން އޭނާ ދެކެވަޑައިގަތް. އަލިފާން ނިއްވާ ޖަމާޢަތުގެ މީހުން އެކުދީންގެ ގަޔަށް ފެންހޮޅިން ބާރު ސްޕީޑްގަ ފެން ޖަހާވެސް ހެދި. ނަމަވެސް އެމީހުންނެއް ނުހުއްޓުވުނު. ފުލުހުން ވެސް މުޒާހަރާ ކުރާ މީހުން ހުއްޓުވަން ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކުރި. ނަމަވެސް އެމީހުންނެއް ނުހުއްޓުވުނު. އެންމެ ފަހުން އެއަހަރުގެ ފަހުކޮޅު އަނެއްކާވެސް ޤާނޫނަށް ބަދަލުތަކެއް އައި. ވޮޝިންޓަން ޑީސީގަ އެއްވެފާ ތިބި ދޮންމީހުންނާ ކަޅުމީހުންނާ ބައްދަލުކުރައްވާ ވާހަކަފުޅު ދައްކަވަމުން މާޓިން ލޫތަރ ކިންގް ވިދާޅުވި، އަހަރެން ދެކޭ ހުވަފެނެއް އެބައޮތޭ. އެއީ ކޮންމެވެސް އެއްދުވަހަކުން އެމެރިކާގެ ހުރިހާ އެންމެންނަކީ ވެސް ހަމަހަމަ ބައެއްކަމުގަ ވުމުގެ ހުވަފެނެއް. އޭނާގެ އަޑުފުޅަށް ބާރުލައްވާފާ ވިދާޅުވި، މިނިވަންކަމުގެ ރަނގަބީލު ޖެހުނަ ދޭށޭ. ނިއު ހެމިސްފެއާގެ ފަރުބަދަތަކުގެ މަތިންނާ ސްނޯއިން ބެދިފާވާ ކޮލޮރާޑޯގެ ހިލަތަކުގެ ތެރެއިން ވެސް، އަދި ދުނިޔޭގާވާ ހުރިހާ ފަރުބަދަތަކެއްގެ ތެރެއިން ވެސް މިނިވަންކަމުގެ ރަނގަބީލު ޖެހުނަ ދޭށޭ. އެއްދުވަހަކުން އަހަރެމެން އެންމެން ކުޑަކުދީންނާ ބޮޑެތި މީހުން އަތާ އަތް ގުޅާލައިގެން ލަވަ ކިޔަމުން ގެންދާނަމޭ. I have a dream that one day down in Alabama with its vicious racists, with its governor having his lips dripping with the words of interposition and nullification. One day right there in Alabama, little black boys and black girls will be able to join hands with little white boys and white girls as sisters and brothers. I have a dream today. I have a dream that one day every valley shall be exalted. Every hill and mountain shall be made low, the rough places will be made plain, and the crooked places will be made straight, and the glory of the Lord shall be revealed, and all flesh shall see it together. This is our hope. This is the faith that I go back to the South with. With this faith, we will be able to hew out of the mountain of despair a stone of hope. With this faith, we will be able to transform the jangling discords of our nation into a beautiful symphony of brotherhood. With this faith, we will be able to work together, to pray together, to struggle together, to go to jail together, to stand up for freedom together, knowing that we will be free one day. އެވަގުތު އެއްވެފާވާ މީހުން ހިނދުކޮޅަކަށް ހިމޭންވެލި. އަދި އުފާވެރިކަމުގެ ޝުޢޫރުތައް ފާޅުކުރަން ފެށި. I have a dream that one day we will see a world that's filled with hope, peace and harmony, a place where all are free and have equality. That is the way it ought to be. Let freedom ring, let freedom ring, from the hilltops and the mountains. Let freedom ring. Martin Luther King said, "Let freedom ring. Free at last, we're free at last. Let's all join hands and sing." ކަޅާ ދޮނުގެ ހަމަހަމަކަން ޤާއިމްކުރުމަށްޓަކާ އެންމެ ކުޑަދުވަހުއްސުރެ ވިސްނުން ގެންގުޅުއްވަމުން ގެންދެވި މާޓިން ލޫތަރ ކިންގް އޭނާގެ މަސައްކަތްޕުޅުގަ ކުރިއަށް ވަޑައިގަތީ އެއްވެސް ޖެހިލުންފުޅެއް ނެތި، ކަޅު ނަސްލުގެ ރައްޔިތުންގެ ޙައްޤުގަ. އެކުވެރިޔަކާއެކު ޅައުމުރުގަ ކުޅެލަން ނުލިބި އެކަހެރި ކުރި ކުރުންވީ، ކިންގްގެ ޙަޔާތްޕުޅުގަވެސް ކަޅު ނަސްލުގެ މީހުންނަށްޓަކާ ތެދުވެވަޑައިގެން މަސައްކަތްޕުޅު ކުރައްވަން ލިބިވަޑައިގެން ހިތްވަރުފުޅެއް ކަމުގަ. މާޓިން ލޫތަރ ކިންގް ދުނިޔޭގެ އަލިކަން ދެކިވަޑައިގަތީ 15 ޖެނުއަރީ 1929ގަ. އޭނާގެ ބައްޕަޔަކީ މައިކަލް ކިންގް ސީނިއަރ. މަންމަޔަކީ އަލްބަޓްރާ ވިލިއަމް. މި އާއިލާ ފުރަތަމަ ދިރިއުޅެމުން ގެންދިޔައީ ޖޯޖިއާގަ. ކިންގްގެ މަންމަޔާ ބައްޕަގެ ތިބީ ތިން ބެއިން. އެއީ ކިންގްގެ ދައްތަ ވިލީ ކްރިސްޓައިންއާ ކޮއްކޮ އަލްފްރެޑް ޑެނިއަލް. ކިންގްގެ އުމުރުފުޅުން 5 އަހަރުގަ މަދްރަސާއަކަށް ވެދެވަޑައިގެންފި. އޭގެ ފަހުން ކިޔަވާ ވިދާޅުވީ ވޮޝިންޓަންގެ ބުކަރ ޓީ ހައި ސްކޫލުން. ކިންގަކީ ކިޔެވުމަށް ވަރަށް ތޫނުފިލިވެސް ބޭފުޅެއް. އެހެންކަމުން ނުވަވަނަ ކްލާހުންނާ 11 ވަނަ ކްލާހުން ވެސް ޑަބަލް ޕްރޮމޯޝަން ނަންގަވައިގެން އެޓްލާންޓާގެ މޯރްހައުސް ކޮލެޖަށް އުމުރުފުޅުން 15 އަހަރުގަ ވެދެވަޑައިގެންފި. އަދި 1948 ވަނަ އަހަރުގެ ތެރޭގަ މާޓިން ލޫތަރ ކިންގް އިޖްތިމާޢީ ދާއިރާއިން ފުރަތަމަ ޑިގްރީ ޙާޞިލް ކުރެއްވި. އަދި އުމުރުފުޅުން އެންމެ 25 އަހަރުގެ ތެރޭގަ ޕީއެޗްޑީ ޙާޞިލް ކުރައްވާ ތަޢުލީމީ ދައުރު ނިންމަވާލައްވާ އިންސާނީ ޚިދުމަތަށް ނުކުމެވަޑައިގަތް. މާޓިން ލޫތަރ ކިންގަކީ އަބަދުވެސް ޞުލްޙަޔަށް ލޯބިކުރެއްވި ބޭފުޅެއް. ބާއްވަވަމުން ގެންދެވި މުޒާހަރާތަކުގައިވެސް މީހަކަށް ގެއްލުން ވެދާނޭ ފަދަ ހަރުކަށިކަމެއް ނުދެއްކުމަށް އަބަދުވެސް ބާރުއަޅުއްވަމުން ގެންދެވި. ނަމަވެސް، ސެލްމާއިން މޮންޓްގޮރޮމީގެ އަލްބާމާޔަށް ބޭއްވި ހިނގާލުމެއްގަ ތިން މީހުން މަރުވުމާ ގުޅިގެން ޞުލްޙަވެރިކަން އިސްކުރުމަށް އެދިވަޑައިގަންނަވަމުން ގެންދެވި. ހަމަ މިކަހަލަ ހިނގާލުމެއް މެމްފިސުން ޓެނެސީއަށް ވެސް ބޭއްވުނު. އެދުވަހުގެ ހިނގާލުމުގަ ބައިވެރިވި މީހުން ތަންކޮޅެއް އަނިޔާވެރި ގޮތްތައް ދައްކަން ފެށުމުން، މިކަހަލަ އަނިޔާވެރި ހިނގާލުމެއްގެ އިސް ސަފުގަ އަހަރެން ހުންނާކަށް ބޭނުމެއް ނޫނޭ ވިދާޅުވެ، އެ ހިނގާލުމާ ވަކިވެވަޑައިގަތް. ނޮދަން ސިޓީގަ ދިރިއުޅޭ ކަޅުމީހުންނަށްވެސް އޭނާ އެހީތެރިވެދެއްވަން ބޭނުންފުޅު. ނަމަވެސް އޭނާ އެކަން ކުރައްވަން ބޭނުންފުޅުވީ ޞުލްޙަވެރިކަމާއެކީގަ. ކަޅު ނަސްލުގެ ބައެއް ލީޑަރުން މުޅިއަކުން މިގޮތަކާ ޤަބޫލެއްވެސް ނޫން. މިގޮތުގަ 1968 ވަނަ އަހަރާ ހަމަޔަށް އާދެވުނުއިރު، ވަރަށް ގިނަ ކަންތައްތަކެއް ވަނީ ބަދަލު ކުރެވިފާކަމަށް މާޓިން ލޫތަރ ކިންގްގެ އެކުވެރިން ބުނަމުން ގެންދިޔަ. 1968 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ 4 ވަނަ ދުވަސް. މާޓިން ލޫތަރ ކިންގް ހުންނެވީ އޭނާގެ ގޭގެ ބެލްކަނީގަ. ކުއްލިއަކަށް އިވުނީ ބަޑިއެއްގެ އަޑު. އެ ބަޑި އަމާޒުކޮށްފާވަނީ މާޓިން ލޫތަރ ކިންގްގެ ހަށިކޮޅަށް ކަމުން ވަގުތުން ވެއްޓިވަޑައިގެންފި. އަދި މެމްފިސްގެ ހޮސްޕިޓަލަށް ގެންދެވުނު ތަނާ އޭނާ އަވަހާރަވެއްޖެ. އޭރު އޭނާގެ އުމުރުފުޅަކީ 39 އަހަރު. މާޓިން ލޫތަރ ކިންގް އަވަހާރަކޮށްލެވުނު ޚަބަރު އަހާފަ ރައްޔިތުން ރުއި. ހިތާމަކުރި. ބައެއް މީހުން އެކަމުގެ ރުޅިވެރިކަމުގަ މަގުމައްޗަށް ވެސް ނުކުތް. މާޓިން ލޫތަރ ކިންގް އަވަހާރަކޮށްލި ކަމަށް ވަނީ ޖަލުން ފިލައިގެން ނުކުތް މީހެއް. އެތައް ކަރުނަޔަކާ ފުން ހިތާމައެއްގެ ތެރެއިން މާޓިން ލޫތަރ ކިންގް ޖޫނިއަރ ވަޅުފުޅުލެވުނީ އެޓްލާންޓާގަ. އޭނާގެ މަޤްބަރާގަ ޖަހާފާވާ ގަލުގަ ލިޔެފާވޭ. އެންމެ ފަހުން އަހަރުމެން މިނިވަންވީއޭ. ހާސް ހާސް ފަށުން ޝުކުރު ހުއްޓޭ. އެންމެ ފަހުން އަހަރުމެން މިނިވަންވީއޭ. މާޓިން ލޫތަރ ކިންގް ދުނިޔެއާ ވަކިވެވަޑައިގަތީ ދިރިތިބީންނަށް ވަރަށް މުހިއްމު މެސެޖެއް ދެއްވާފަ. އެއީ، ކަންކަން ބަދަލުކުރަން ނުވަތަ އިޞްލާޙު ކުރަން އަނިޔާވެރިވުމަކީ އޮތް ކަމެއް ނޫންކަން. އޭގެ ބަދަލުގަ ތިމާގެ ދުޝްމަނުންނާ ލޯތްބާއެކު މުޢާމަލާތު ކޮށްގެންވެސް ކަންކަން ބަދަލު ކުރެވިދާނޭ ކަމުގެ މެސެޖް. މިއީ މިއަދު ދުނިޔެ އޮތް ޙާލަތަށް ބަލާއިރުވެސް ވަރަށް މުހިއްމު މެސެޖެއް. There was a man who had a dream. His name was Martin Luther King. Martin Luther King. Martin Luther King. Martin Luther King. His name was Martin Luther King. Dr. King, he had a dream. and harmony. There was a man who had a dream. His name was Martin Luther King. Martin Luther King. Martin Luther King. Martin Luther King. His name was Martin Luther King. His name was Martin Luther King. މި ހިމަނާލީ މާޓިން ލޫތާ ކިންގްގެ ހަޔާތްޕުޅުގެ ޞަފްޙާތަކުން ވަރަށް ކުޑަ މިންވަރެއް. އެހެން ނަމަވެސް، މި ޞަފްޙާތަކުން ވެސް ކާމިޔާބީއާ ހަމަޔަށް ވާސިލުވުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭކަން ވަރަށް ރަނގަޅަށް ސާބިތުވެއްޖެ. މާޓިން ލޫތާ ކިންގް ވިދާޅުވެފައިވާ ފަދައިން، އަނދިރި ކަމަކަށް އަނދިރިކަން ފޮހެއެއް ނުލެވޭނެ. އެކަން ކުރެވޭނީ ހަމައެކަނި އަލިކަމަށް. އަދި ނަފްރަތަށް ނަފްރަތު ފޮހެއެއް ނުލެވޭނެ. ނަފްރަތު ފޮހެލެވޭނީ ހަމައެކަނި ލޯތްބަށް. މި ޙިކުމަތްތެރި ބަސްކޮޅާއެކު މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާނަން. ޕްރޮގްރާމްގަ ހިމަނާލި މާޓިން ލޫތާ ކިންގް ޖޫނިއާގެ މައުލޫމާތު ލިޔުއްވީ އަލްފާޟިލް ކަޝްމާ އަޙްމަދު ޝާކިރު. ހުށަހެޅީ ފާތިމަތު ޒީނަތު. ޕްރޮގްރާމް އުފައްދާ އެކުލަވާލީ ފާތިމަތު ޒީނަތު. ޕްރޮގްރާމް އަޑުއެއްސެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. ޝަޚްޞިއްޔަތު. ޝަޚްޞިއްޔަތު.